Hare Krishna, Krishna Krishna, Hare Hare Rama, Rama Rama, Hare Hare Krishna, Krishna Krishna, Hare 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 Rama, Rama Rama, Hare Hare Krishna, Krishna Krishna, Hare Hare Rama, Rama Rama, Hare. అందరికీ ప్రణామాలు. అటెండ్ అయినందుకు అందరికీ కూడా ధన్యవాదాలు. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా ముఖ్యం దదాతి స్వపదాదికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగరజాతం సాగర రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సాగర లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమ ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామ్నే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్య దేశకారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. మనము ఈ భక్తి షట్కంలో లాస్ట్ అధ్యాయం రెండవ అధ్యాయం. ఈ అధ్యాయం పేరు ఏంటంటే భక్తి యోగం అన్నమాట. ఈ అధ్యాయం చూసే ముందు మనం ఆ విశ్వరూప సందర్శన యోగంలో చివరు భగవంతుడు 54 మరియు ఈ 55 శ్లోకాలు ఒకసారి ఏం చెప్పారో చూద్దాం. భక్త్యా త్వనన్యయా శక్య అహమేవం విధోర్జున జ్ఞాతుం ద్రష్టుం చ తత్వేన ప్రవేష్టుం చ పరంతప. ఓ ప్రియమైన అర్జున, కేవలం అనన్య భక్తి చేతనే నేను యథార్థంగా మీ ఎదుట నిలబడిన రీతి తెలియబడగలను. అంటే ఆయన చివరికి ఎట్లా చూపించారు? ఆ యొక్క సుదుర్లభమైన ఒక మానుష రూపాన్ని చూపించారు, ద్విభుజాకారాన్ని చూపించారు అన్నమాట. ఈ విధంగానే నీవు నా అవగాహన రహస్యములందు ప్రవేశించవు అని చెప్పి మరి మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యస్ సమామేతి పాండవ. ఓ ప్రియమైన అర్జున, కామ్యకర్మలు అంటే మనము ఫలితాల గురించి ఆలోచిస్తూ చేసే కర్మలు, మనోకల్పనమని కల్మషముల నుండి విడివడి నా శుద్ధ భక్తి అందు నియుక్తుడయ్యేడు వాడును. నన్నే తన జీవిత పరమ గమ్యంగా భావించి నా కొరకై కర్మ నొనరించువాడును. సర్వజీవుల ఎడ మిత్రత్వమును కలిగిన వాడును అగు మనుషుడు తప్పక నన్నే చేరగలడు. అంటే భగవంతుని చేరుకోవడానికి మార్గాలు ఏంటి అంటే ఇట్లా మనము ఫలితాల గురించి ఆలోచిస్తూ కర్మ చేయడం కాదు. అలాగే మనోకల్పన అంటే భగవంతుడు ఇలా ఉండొచ్చు, లేకపోతే నేను ఇలా ఉండాలి, నేను ఇలా ఉండాలి, అట్లా కాదనమాట. ఎందుకంటే మనకి నిర్దిష్టమైన నిర్దేశాలు అనేవి ఉంటాయి. అవి మనకి భగవంతుడు నుండి ఆధ్యాత్మిక గురువుల ద్వారా మనకి ఇవ్వబడతాయి అన్నమాట. కాబట్టి మనం వాటి ద్వారా శుద్ధ భక్తిలో నియుక్తమై ఉండాలి. అప్పుడు మనం ఏంటంటే భగవంతుణ్ణి జీవితం యొక్క మన పరమ గమ్యంగా, అంటే నాకు భగవంతుడు తప్ప ఇంకొక అన్యమైనది ఏది తెలియదు అని తెలుసుకుంటాం అన్నమాట. అట్లా మన యొక్క కర్మలు నిర్వర్తిస్తూ ఉండడమే శుద్ధ భక్తుల యొక్క కర్తవ్యం. అలా ఉండేవాళ్ళే నిజమైన శుద్ధ భక్తులు అనమాట. అలాగే సర్వజీవుల ఎడ మిత్రత్వం కలిగి ఉంటాడు. అటువంటి వాడు తప్పకుండా నన్ను చేరగలడు అని ఆ యొక్క అధ్యాయంలో లాస్ట్లో చెప్పడం జరిగింది. ఇది విన్న తర్వాత అర్జునుడు 12వ అధ్యాయం స్టార్ట్ అవడానికి ఆయన మళ్ళీ
ప్రశ్న అడుగుతారనమాట. ఈ రెండు ఇప్పుడు ఆ 11వ అధ్యాయంలో చివరిలో ఏదైతే చూసామో మనం, కాబట్టి శుద్ధ భక్తులు రావడానికి చెప్తున్నారు కొన్ని, ఎలా అయితే నా కర్మ చేస్తూ అనన్యంగా ఉంటారో అటువంటి వాళ్ళను చేరుకోగలరు అని. కాబట్టి మనం ఈరోజు ఏంటంటే ఈ 12వ అధ్యాయం, ఇది చాలా మధురమైన అధ్యాయం అన్నమాట. మనం 11వ అధ్యాయంలో భగవంతుని యొక్క విశ్వరూపం అర్జునుడికి చూపించారు, అలాగే సంజయుడు కూడా చూశారు. ఇదంతా కూడా చూసిన తర్వాత అర్జునుడు ఏంటంటే మొదట్లో సఖ్యరసం అనమాట, అంటే కృష్ణుడు నా మిత్రుడు అనే అనే భావంలో ఉన్నారు. తర్వాత ఏంటంటే ఆయన అద్భుతమైన ఆ విశ్వరూపాన్ని చూసి అద్భుత రసానికి వచ్చారు. దాని తర్వాత భయానక రసం అంటే ఆ యొక్క విశ్వరూపాన్ని చూసి భయం కూడా చెందారు. దాని తర్వాత ఒక దాసుడిలాగా, ఇంకా నేను నీకు ఒక దాసుడిలాగా నీ పట్ల ఏమైనా తప్పులు చేస్తుంటే నన్ను క్షమించాలి అని కూడా వేడుకున్నారు. తర్వాత ఈ విశ్వరూపాన్ని విరమించి నాకు మీ యొక్క శ్యామ సుందర రూపం, చతుర్భుజ ఆకారం, అలాగే మీ శ్యామ సుందర రూపమైన ద్విభుజాకారాన్ని కూడా చూపించమని అడుగుతారనమాట. ఎందుకంటే ఆయన భయభ్రాంతులకి గురైపోయారు కాబట్టి. అలాగే మనం చూసాము అసలు యోగం అంటే ఏంటి అంటే, యోగ ఇతి ఉచ్యతే, అంటే మనము పరమాత్మతో కలిసి ఉండడము, అదే నిజమైన, అంటే ఆత్మకి పరమాత్మని మనం యాడ్ చేయడం అనమాట. దాన్ని నిజంగా యోగం అని అంటారు. అంటే మనం భగవంతుడి దగ్గరికి చేరుకోవాలి, అదే నిజమైన యోగం. అలాగే మనం ఇంకా ఒక ఈ 12వ అధ్యాయం అంటే ఆ భక్తి షట్కము అనేది ఏంటి మనం చెప్పుకున్నాం కదా. ఒక నగల పెట్టి ఉందనుకోండి, పైన ఒక డోర్ ఉంటుంది, కింద ఒక బ్లాక్ ఉంటుంది, మధ్యలో మిడిల్లో ఉండే దాంట్లో మనం బంగారం అనేది ఓపెన్ గా ఉన్న ఆ మధ్యలోనే మనం ఆ బంగారం అనేది దాచుకుంటాం అనమాట. కాబట్టి ఏంటి, విలువైన వాటిని మనం మధ్యలో పెట్టుకుంటూ ఉంటాము. కాబట్టి ఈ యొక్క డివోషనల్ సర్వీస్, భక్తి యోగం అనేది కూడా చాలా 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 ఇంపార్టెంట్ అయిన షట్కం 6 అధ్యాయాలు కూడా. కాబట్టి ఈ 6 అధ్యాయాలు మనకు పూర్తిగా అర్థం చేసుకోగలిగితే నిజంగా భగవంతుడు భగవద్గీతలో ఏం చెప్పాలనుకుంటున్నాడు అనేది మనకి అర్థమవుతుంది అనమాట. అలాగే మనం భగవంతుడి గురించి తెలుసుకోవాలి అనుకుంటున్నాము అంటే జ్ఞాన యోగం, మనం భగవంతుడి గురించి ఆలోచిస్తూ ఉన్నాము అంటే ధ్యాన యోగం, అలాగే మనం భగవంతుడికి ఏమన్నా సేవ చేయాలి, భగవంతుడి కోసం కర్మ చేయాలి అనుకున్నాము అంటే అది కర్మయోగము. అదే అనన్యమైనగా మనం భక్తి చేస్తున్నాము అంటే, భగవంతుడి కొరకే మనం కర్మ చేస్తున్నాము అంటే అది నిజమైన భక్తి యోగం అవుతుంది అనమాట. అలాగే మనం దీన్ని ఈ యొక్క 12వ అధ్యాయం మనం అర్థం చేసుకోవడానికి ప్రయత్నం చేద్దాము. అలాగే మనకి ఇదంతా కూడా మనం హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారి యొక్క, అంటే ఫౌండర్ ఆచార్య, ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్ ఇస్కాన్ కి ఫౌండర్ ఆచార్య అయిన శ్రీల భక్తి వేదాంత స్వామి ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా, ఆయన ఇచ్చిన భాష్యాల ఆధారంగా మనం అర్థం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటాము. ఎప్పుడైతే అర్జునుడు ఆ యొక్క అధ్యాయంలో, ఆ 11వ అధ్యాయంలో అట్లా భగవంతుడు విశ్వరూపాన్ని చూపించారు, చివరికి మళ్ళీ మానుష రూపాన్ని చూపించి, అట్లా చూపించిన తర్వాత అర్జునుడికి ఒక డౌట్ వచ్చింది అనమాట. అంటే ఆ విశ్వరూపం అనేది దానిలోనే ఉండిపోవాలి, అంటే దాన్నే ఆచరిస్తూ, అంటే దాన్నే ఉపాసిస్తూ ఇట్లాగా, లేకపోతే నిరాకార బ్రహ్మమా, లేకపోతే సాకార రూపమా, అసలు ఏది, అంటే ఇన్ని రూపాలు ఉన్నాయి కదా, వాటిలో మరి అసలు ఏ మార్గాన్ని నేను తీసుకోవాలి అని అర్జునుడికి డౌట్ వస్తుంది అనమాట. అందుకే ఇక్కడ ఏం అడుగుతారంటే అర్జునుడు, మనందరి కోసం కూడా ఇది చాలా ఇంపార్టెంట్ అనమాట. అందుకే ఇక్కడ అర్జునుడు అడగడం జరిగింది. ఎవరైనా శ్లోకాలు చదవాలనుకున్న వాళ్ళు హ్యాండ్ రైజ్ చేయండి.
అర్జున ఉవాచ ఏవం సతతయుక్తా ఏ భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగ విత్తమాః. నాగమణి మాతాజీ చెప్పండి శ్లోకం. हरे कृष्ण प्रभु जी। హరే కృష్ణ. द्वादशोऽध्यायः भक्तियोगो नाम। अर्जुन उवाच एवं सततयुक्ता ये पक्वासं पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। భాష్యం చదవమంటారు ప్రభుజీ? పర్లేదు మేడం. హరే కృష్ణ, ధన్యవాదాలు. అర్జునుడు పలికెను, ఎల్లప్పుడూ నీ భక్తియుక్త సేవలో నెలకొను భక్తులు అంటే సాకార రూపములు అన్నమాట, మరియు అవ్యక్తము నిరాకార బ్రహ్మమును ఆరాధించేవారు. అవ్యక్తము అంటే కనిపించని రూపం అన్నమాట, భగవంతుని యొక్క కనిపించని రూపము. నిరాకారం అంటే మనకి ఆ రూపానికి ఆకారం అనేది ఉండదు. అటువంటి బ్రహ్మమును ఆరాధించేవారు అను ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావింపబడుదురు అని అర్జునుడు అడుగుతున్నారు అనమాట. అందుకే ఇక్కడ యోగ విత్తమాహ అంటే ఎవరు శ్రేష్ఠులు ఈ ఇద్దరిలో కూడా అని అడుగుతున్నారు. భక్తాస్త్వం పరిపాసతే, సతతము నీ యొక్క భక్తియుక్త సేవలో తగిన రీతిగా నియుక్తులైన వారా, లేదా అక్షరం ఇక్కడ చెప్తున్నారు కదా, ఏ చాప్యక్షరం అవ్యక్తం, అక్షరము అలాగే అవ్యక్తము నిరాకార బ్రహ్మాన్ని ఆరాధించే ఉపాసించేవారా. ఇది చాలా ఇంపార్టెంట్ ప్రశ్న అన్నమాట. భగవంతుని యొక్క పరమ అంటే ఆ పరమ రూపం, ఆ పరతత్వం, ఆ నిరాకారమా లేకపోతే సాకారమా అనేది ఎలా అర్థం చేసుకోవాలి అని ఆ రెండింటి మధ్య ఉన్న వ్యత్యాసాన్ని కూడా స్పష్టం చేయడానికి, మనందరికీ కూడా తెలియడానికి ఇక్కడ అర్జునుడు ఆ ప్రశ్న అడగడం జరిగిందనమాట. మనం ఇక్కడ చూస్తే ఇక బ్రహ్మన్ అనే స్టేజ్ అన్నమాట ఇది. అలాగే అందరి హృదయంలో ఉన్న ఈశ్వరుడు రూపము, తత్వము ఏది అంటే పరమాత్మ రూపము. అలాగే ఈశ్వరుని యొక్క సాకార రూపము అంటే మనకి ప్రకటితం అవుతూ ఉంటుంది కదా, అది ఏంటి అంటే సాకార రూపం అన్నమాట. ఇదంతా కూడా అన్నీ కూడా భగవంతుని యొక్క రూపాలే ఏదైనా కూడా. అలాగే ఇది కూడా భగవంతుని యొక్క బ్రహ్మ తేజస్సే, ఇది కూడా భగవంతుని యొక్క మన అందరిలో కూడా ఉండే పరమాత్మ ఉండే ఆకారమే. అలాగే ఇది కూడా భగవంతుని యొక్క భగవాన్ అనే స్టేజ్ అన్నమాట, సాకార రూపం. కాబట్టి వీటిల్లో ఈ రెండిట్లో అంటే ఒకటి నిరాకారం, ఇంకొకటి సాకారం. ఇదేంటి అంటే భగవాన్. అలాగే ఈ బ్రహ్మన్ పరమాత్మ అనే స్టేజ్ వాళ్ళు కూడా ఈ భగవాన్ అనే స్టేజ్కి చేరుకుంటారు, కానీ అది కొంత టైం అనేది తీసుకుంటారు అనమాట. మనం దీన్ని కూడా ఒక ఎగ్జాంపుల్గా చూడొచ్చు. ఇప్పుడు ఈ బ్రహ్మన్ అనే స్టేజ్ ఏంటి అంటే మనకి సూర్యుడు కనిపించట్లేదు కానీ ఉన్నాడు, ఆయన యొక్క వెలుగు ఏదైతే ఉందో మనం దాన్ని చూస్తూ ఉంటాం అనమాట, సన్షైన్ అంటారు కదా అది. అలాగే పరమాత్మ రూపం ఏంటంటే సన్ సర్ఫేస్ అంటే మనకి ఆ సూర్యుడు కనపడుతూ ఉన్నాడు అనమాట ఇది. అలాగే మనం భగవాన్ అంటే మనము అక్కడ ఫీల్ అవుతాం, అంటే అక్కడ కూడా అది ఒక గ్రహము, అక్కడ కూడా ఉండే జీవులు ఉంటారు, సాకారంగా కనిపిస్తూ ఉన్నారు, అంటే మనం అక్కడికి వెళ్ళి కూడా ఉండొచ్చు అనేది అనమాట. కాబట్టి అదొక మండలం, సూర్య మండలం అనేది కూడా ఉంది అని అర్థం చేసుకోవడం. కాబట్టి వీటిల్లో ఏది ఉత్తమము, సాకారమా నిరాకారమా అనేది అర్జునుడు అడుగుతున్నారు. దానికి భగవంతుడు చెప్తున్నారు, శ్రీ భగవానువాచ మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్త ఉపాసతే శ్రద్ధయా పరయోపేతాః ते मे युक्ततमा मताः. లక్ష్మీ మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. భగవద్గీత యథాతథము 12వ అధ్యాయము 2వ శ్లోకం. శ్రీ భగవానువాచ మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్త ఉపాసతే శ్రద్ధయా పరయా పేతాః తే మే యుక్తతమా మతాః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. శ్రీ భగవానుడు పలికెను, నా సాకార రూపము పైననే తమ మనస్సును స్థిరపరిచి దివ్యమైన శ్రద్ధతో నన్ను అర్చించడంలో సర్వదా నెలకొని ఉన్నవారే అత్యుత్తమ యోగ పరిపూర్ణులని నా అభిప్రాయము. ఇక్కడ చాలా ఈజీగా అంటే చాలా ఖచ్చితంగా చెప్పేస్తున్నారు అనమాట.
తేమే యుక్తతమ మతాహ. మతాహ అంటే అభిప్రాయం. అదే నా యొక్క అభిప్రాయం. చాలా మంది ఏంటంటే నిరాకారవాదులు ఏమనుకుంటారంటే ఈ యొక్క సాకార రూపాన్ని ఉపాసించేవారు, అంటే భక్తులు ఎవరైతే ఉన్నారో, సాకార రూపాన్ని అర్చించే భక్తులు ఎవరైతే ఉన్నారో వాళ్ళకి కొంత బుద్ధి అనేది తక్కువ ఉంటుంది. ఎందుకంటే వాళ్ళు ఈ యొక్క ఉపనిషత్తులు, వేదాలు, వీటి యొక్క వ్యాకరణాన్ని తెలుసుకోలేక వాళ్ళు ఏంటంటే ఏదో ఒక రూపాన్ని ప్రతిష్ఠించుకుని దాన్ని ఉపాసిస్తూ ఉన్నారు. వాళ్ళు అక్కడే ఆగిపోతున్నారు, వాళ్ళు ఇంకా గొప్పవాళ్ళుగా కాలేకపోతున్నారు అని అనుకుంటారనమాట. కానీ ఇక్కడ భగవంతుడు ఏం చెప్తున్నారంటే శ్రీకృష్ణుని యొక్క శుద్ధ భక్తులు యోగమునందు అత్యంత పరిపూర్ణులు ఎవరు అంటే, ఇక్కడ ఇందాక చెప్పుకున్నట్లుగా యుక్త తమహ, యోగంలో అత్యంత పరిపూర్ణులు ఎవరు? మయ్యావేశ్య మనోయమం, ఎవరు నా యొక్క స్వరూపమునందు మనస్సును స్థిరంగా నిలుపుతారో. స్వరూపము అంటే ఏంటంటే కనిపించేది అనమాట. కాబట్టి ఆ సాకార రూపమునందు మనస్సును స్థిరంగా నిలిపి నిత్యయుక్త ఉపాసతే, నిత్యము కూడా నిత్యయుక్త ఉపాసతే, నిత్యము ఎవరైతే ఉపాసిస్తూ ఉండే అంటే దాంట్లో నియుక్తులైన వాళ్ళు ఉన్నారో, శ్రద్ధయా పరయోపేతాహ, వాళ్ళు దివ్యమైన శ్రద్ధతో ఆ శ్రద్ధ కూడిన వారే, తేమేయుక్త తమామతాహ, అంటే వాళ్ళు నా యోగమునందు చాలా చాలా మిక్కిలి పరిపూర్ణులై వారని నేను భావిస్తున్నాను. అటువంటి అనన్య భక్తులు ఇక్కడ శీఘ్రమే అత్యుత్తమ పరిపూర్ణ యోగులు, అంటే వాళ్ళు ఏంటంటే శీఘ్రమే భగవంతుణ్ణి తెలుసుకోగలుగుతారు, భగవంతుణ్ణి పొందగలుగుతారు అన్నమాట. ఎందుకు ఇలా చెప్తున్నారు అంటే మనకి ఇక్కడ నిరాకారవాదాన్ని కూడా ఇక్కడ చెప్తున్నారు. ఇది కూడా చూద్దాము. ఏ త్వక్షరమనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థమచలం ధ్రువం సన్నియమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః తే ప్రాప్నువంతి మామేవ సర్వభూతహితే రతాః. లక్ష్మీమాతాజీ చదవండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఏ త్వక్షరమనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థమచలం ధ్రువం సన్నియమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః తే ప్రాప్నువంతి మామేవ సర్వభూతహితే రతాః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ఇందాక సాకార రూపం చెప్పారు కదా, ఇప్పుడు ఏం చెప్తున్నారంటే కానీ ఇంద్రియ అతీతము, అంటే ఇంద్రియాలని మనం చాలా కంట్రోల్ చేసుకోవాలి. అంటే ఇంద్రియాలకు అతీతంగా ఉంటుంది, అంటే భగవంతుడికి ఇంద్రియాలు ఉండవు అన్నట్టుగా. సర్వవ్యాపకము, సర్వం అంతా కూడా వ్యాపించి ఉంది. ఊహాతీతం, మనం ఊహించలేమన్నమాట అది ఎలా ఉంటుంది ఏంటి అనేది. మార్పు లేనిది. సాకార రూపం ఏంటంటే మనం భగవంతుణ్ణి ఒక్కొక్కసారి మనం అంటే మనకి ఇష్టమైన విధంగా ఊహించుకోవచ్చు అనమాట. కానీ ఇక్కడ మార్పు లేనిది, కథలని స్థిరమైన వ్యక్తీకరించబడని, అంటే పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేవారు సమస్త ఇంద్రియముల నియంత్రణ ద్వారా, అంటే వాళ్ళు ఏంటంటే వాళ్ళకున్న ఆ ఇంద్రియాలని మనస్సుతో సహా అన్నిటిని కూడా నియంత్రించి అందరి పట్ల సమభావము కలిగి అందరి సంక్షేమంలో నిమగ్నమై చివరికి నన్ను పొందుతారు, అంటే ఆ బ్రహ్మన్ అనే స్టేజ్కి చేరుకుంటారు అనమాట. అందుకే శ్రీ ప్రభుపాదుల వారు చెప్తారనమాట. అర్జునుడు 6వ అధ్యాయంలో చెప్పారు కదా, చెంచలం హిమన కృష్ణ ప్రమాధి బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం, అంటే వాయువునైనా బంధించవచ్చేమో కానీ కృష్ణ, అంటే ఇటు నుంచి వచ్చే వాయువుని అటుకు తిప్పొచ్చు, లేకపోతే వాయువుని బంధించి వేయవచ్చేమో కానీ నా మనసుని ఎలా కంట్రోల్ చేయాలి అని అడుగుతారనమాట. కాబట్టి ఆ మనసుని మనం నిగ్రహించడం చాలా కష్టం, ఇంద్రియాలను నిగ్రహించడం అనేది. అందుకే మనకేం చెప్తారంటే ఇంద్రియాలను నిగ్రహించడం కాదు, ఇంద్రియాలని భగవంతుని యొక్క సేవలో వినియోగించండి అని. కాబట్టి ఈ యోగా చేసే వాళ్ళు మనం అడిగామనుకోండి, మొదట వాళ్ళు ఏమంటారంటే అసలు మనకి ఎటువంటి ఆలోచన ఉండకూడదు, ప్రశాంతంగా ఉండాలి, మీరు ఒక శూన్యం ఊహించుకోండి, ఒక లైట్ను ఊహించుకోండి,
అసలు ఏమీ లేదు, శూన్యంగా ఉంటుంది. దాన్ని మీరు ఊహించుకుంటూ కళ్ళు మూసుకుని ఇట్లా ఇంకొక స్టేజ్కి వెళ్ళాలి ఇట్లా చెప్తూ ఉంటారనమాట. కానీ వాళ్ళని కూడా మనం అడిగామనుకోండి, అంటే మీకు ఏమైనా కనిపిస్తుందా అని ఇక్కడ, అంటే మనం అడిగామనుకోండి వాట్ ఆర్ యూ డూయింగ్ అంటే వాళ్ళు ఫోకసింగ్, అంటే నేను శ్రద్ధ పెడుతున్నాను, నేను ట్రై చేస్తున్నాను అంటారనమాట. ఓకే, కానీ మీరు దేని మీద ట్రై చేస్తారు, అంటే దేని మీద మీ యొక్క ఆ, మీరు ధ్యాసని మళ్ళిస్తున్నారు, దేని వైపుకి మీరు చేయాలని ప్రయత్నం చేస్తున్నారు అంటే వాళ్ళే చెప్తున్నారు నాట్ ష్యూర్ అని. అంటే వాళ్ళలో కూడా ఏంటంటే ఆ అంటే ఒక్కొక్క అంటే ఆ ఆలోచన లేని, అంటే ఆలోచన రహితమైన స్టేజ్కి వెళ్ళలేకపోతున్నామని వాళ్ళు చెప్తూ ఉంటారనమాట. ఆ స్టేజ్కి వాళ్ళు ఎప్పుడు కూడా వెళ్ళలేకపోతున్నారు. అందుకే ప్రభుపాద వారు ఏం చెప్తారంటే అది మన గమ్యం కాదు అని చెప్తారు. ఎందుకంటే వాళ్ళు కూడా ప్రత్యక్షంగా శ్రీకృష్ణుణ్ణి అర్చించకపోయినా వాళ్ళు పరోక్షంగా అర్చిస్తున్నారు, మనం ప్రత్యక్షంగా అర్చిస్తాము సాకార రూపాన్ని. అది సులభతరము, చాలా సహజంగా ఉంటుంది అని కూడా చెప్తారనమాట. అందుకే మనకి భగవంతుడు ఆల్రెడీ చెప్పారు, ఆ, మనకి 7వ అధ్యాయంలో బహూనాం జన్మనామంతే జ్ఞానవాన్మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మ సుదర్లభ. అంటే చాలా చాలా జన్మలు గడిచిన తర్వాత ఆ జ్ఞానం, నిజంగా జ్ఞానం అన్న వాళ్ళు ఏం తెలుసుకుంటున్నారు, సమహాత్మ సుదుర్లభ. ఆ మహాత్ములు తెలుసుకుంటున్నది ఏంటి అంటే భగవంతుడు బహునాం జన్మనామంతే జ్ఞానవాన్మాం ప్రపద్యతే వాసుదేవ సర్వమితి, వాసుదేవుడైన శ్రీకృష్ణ భగవానుడే సర్వము అని వాళ్ళు తెలుసుకుంటున్నారనమాట. అటువంటి మహాత్ములు కూడా చాలా దుర్లభంగా ఉంటారు. ఎందుకంటే అది ఆ యొక్క వాళ్ళు ఎంత జ్ఞానం సంపాదించి ఎంత చేసినా కూడా లాస్ట్ తెలుసుకునేది వాసుదేవుడే సర్వము అని వాళ్ళు తెలుసుకుంటారనమాట. కాబట్టి జ్ఞానయోగము, అష్టాంగ యోగం ద్వారా భగవంతుని యొక్క వీళ్ళు ఆ బ్రహ్మజ్యోతి దాంట్లో లీనమవ్వచ్చు అని అనుకుంటూ ఉంటారు. భగవంతుని యొక్క లోకానికి వెళ్ళి అతనికి సేవ చేయాలనుకుంటే మాత్రం భక్తి మార్గం ద్వారా మాత్రమే అది సాధ్యమవుతుంది. లేకపోతే ఏంటంటే మనం కూడా ఏంటంటే ఆ బ్రహ్మన్ అనే ఆ శూన్యాన్ని ఆరాధిస్తూ ఉండడం చాలా కష్టము. ఒకవేళ దాన్ని మనం పరిపూర్ణ సాధించినా కూడా మనం వెళ్ళగలిగేది ఓన్లీ ఆ యొక్క బ్రహ్మజ్యోతి, భగవంతుని యొక్క శరీర కాంతికి సంబంధించిన ఆ శూన్యంలోకి మాత్రమే మనం వెళ్తాము. అలాగే నిరాకారవాదులు కూడా భగవంతుని అంత ఈజీగా అంటే వాళ్ళు మరి ఇంత కష్టపడ్డారు కదా, అంటే ఆ యొక్క జ్ఞానం అంతా సంపాదించారు, మొత్తం కూడా భగవంతుని తెలుసుకోవడంలోనే వాళ్ళ యొక్క జీవితాన్ని అంతా కూడా పెట్టేశారు. అంటే వాళ్ళు కూడా ఒక రకంగా చూస్తే భగవంతుని ఉపాసిస్తున్నారు నిరాకార రూపంలో. అందుకే భగవంతుడు కూడా ఏంటంటే వాళ్ళని అంత ఈజీగా వదిలిపెట్టారు అనమాట. చివరికి వాళ్ళు కూడా భగవంతుణ్ణి చేరుకుంటారు, వాళ్ళు కూడా నన్ను పొందుతారు అని చెప్తున్నారు అనమాట. ఉదాహరణకి మనం చూస్తాం, ఇప్పుడు భాగవతంలో ఏంటంటే నలుగురు సనక, సనందన, సనాతన, సనత్ కుమారులు ఉంటారు. మీ అందరికీ తెలుసు, బ్రహ్మ మానస పుత్రులు అంటారు అనమాట. వాళ్ళు పుట్టినప్పటి నుంచి, అంటే వాళ్ళు చాలా చిన్న పిల్లగా, ఒక 5 సంవత్సరాల పిల్లలు ఎలా అయితే ఉంటారో అంతే వయసులో ఉన్నట్లుగా కనిపిస్తూ ఉంటారు అనమాట ఎల్లప్పుడూ కూడా వాళ్ళు నలుగురు. వీళ్ళు కూడా ఏంటంటే ఫస్ట్లో నిరాకారవాదులే. బ్రహ్మ వీళ్ళని మానసపుత్రులుగా వీళ్ళకి జన్మ ఇస్తారు. ఇచ్చిన తర్వాత వీళ్ళకి ఏం చెప్తారంటే సృష్టి చేయమని చెప్తారు. కానీ వీళ్ళు ఏంటంటే మేము ఎప్పుడు మాకు ఒక వరం ఇవ్వండి, మేము ఎప్పుడు ఇట్లాగే ఉండాలి, 5 సంవత్సరాల పిల్లలాగానే ఉండాలి, అలాగే మేము నిరాకారంగా ఆ జ్ఞానాన్ని సంపాదిస్తాం, కానీ మేము ఈ సృష్టి కార్యంలోకి, అంటే మేము వివాహం చేసుకోవడం కానీ లేకపోతే ఇట్లా, అంటే ఈ సృష్టి కార్యంలోకి మాకు అంత ఇంట్రెస్ట్ లేదు అని వాళ్ళు చెప్తారనమాట. అలాగే ఉండాలని, అలాగే వాళ్ళు నిరాకారాన్ని పూజిస్తూ ఉంటారనమాట. కానీ ఎప్పుడైతే వాళ్ళు భగవంతుని యొక్క లోకంలో భగవంతుని యొక్క పాదాలకి అర్పించిన తులసి దళాలు ఉంటాయి కదా, అంటే తులసి ఆకులు, వాటిని ఆగ్రహిస్తారు. ఆగ్రహించడం అంటే వాసన చూస్తారనమాట. ఎప్పుడైతే భగవంతుని యొక్క పాదాలను తాకిన ఆ తులసి దళాలని వాళ్ళు వాసన చూశారో అప్పుడే వాళ్ళు మళ్ళీ సాకార రూపం వైపు, అంటే భగవంతుని యొక్క శుద్ధ భక్తులు అయిపోతారనమాట. అలాగే మనం ప్రతిరోజు ఏదో ఒక సందర్భంలో మనం గుర్తు చేసుకుంటూనే ఉన్నాం శ్రీల సుఖదేవ గోస్వామిని. ఆయన కూడా ఏంటంటే ఫస్ట్లో నిరాకారవాదే, అంటే
ఈ మాయలో పడిపోతాను, ఈ భౌతిక లోకంలో వస్తే, కాబట్టి నేను ఈ దీంట్లోకి రాను, ఈ మాయలో పడిపోను, కాబట్టి నాకు ఇవేమీ వద్దు అని ఆయన ఇంద్రియాలని అన్నిటిని కూడా దేంట్లో కూడా ఉపయోగించకుండా నిరాకారవాదాన్ని పూజిస్తూ ఉంటారు అనమాట ఆయన కూడా. కానీ ఎప్పుడైతే ఆయన తండ్రి శ్రీమద్ భాగవతాన్ని వివరిస్తారో అతనికి, ఎప్పుడైతే ఆయన కూడా అది వింటారో అప్పుడు సాకారవాద అయిపోతారనమాట. కాబట్టి నిరాకారవాదులు కూడా అంత్యమున శ్రీకృష్ణ భగవానున్నే పొందుతారు. మనము ఇంత ముందు శ్లోకాల్లో చూసాం కదా. కాకపోతే వాళ్ళు చేరుకుంటారు, కానీ చాలా చివరికి. అలాగే శ్రద్ధతో కూడిన వాళ్ళై మనస్సు స్థిరపరచుకుని సదా అతడినే ఊహించేసడి అంటే ఉపాసించే వాళ్ళు ఎవరైతే ఉన్నారో ఆ సాకారవాద భక్తులు కృష్ణుణ్ణి పొందడంలో ఉన్నతమైన వారు. నిరాకారవాదులేమో కొంత సమయం పడుతుంది అన్నట్లుగా మనం ఈ 3-4 శ్లోకాల వరకు తెలుసుకోవచ్చు అన్నమాట. దాన్నే మనకి ఇంకా అర్థం అవడానికి ఇక్కడ 5వ శ్లోకంలో చెప్తున్నారు. క్లేశోధికతరస్తేషాం అవ్యక్తాసక్త చేతసాం అవ్యక్తా హి గతి దుఃఖం దేహవద్భిరవాప్యతే. సుజాత వటికుటి మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. భగవద్గీత యథాతథము 12వ అధ్యాయము 5వ శ్లోకం. క్లేశోధికతరస్తేషాం అవ్యక్తాసక్త చేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవద్భిరవాప్యతే. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ఇక్కడ మనం చూస్తే క్లేశోధిక తరస్తేషాం అంటే ఆ పరమ పురుషుని అవ్యక్త నిరాకారతత్వం పట్ల మనస్సు ఆసక్తమైన వారికి పురోగతి చాలా కష్టంతో కూడి ఉంటుంది. ఆ విధానంలో పురోగతి సాధించడం దేహధారులకు ఎల్లప్పుడూ కష్టమే. క్లేశోధిక తరస్తేషాం, క్లేశ అంటే తెలుసు కదా మీకు, కష్టాలు అనమాట. అధిక అంటే చాలా ఎక్కువ, తరస్తేషాం అంటే వాళ్ళకి పురోగతి, ఆ డెవలప్మెంట్ అనేది ఏదైతే ఉందో అది అటువంటిది ఏంటంటే చాలా మిక్కిలి క్లేశకరం, చాలా కష్టతరం అని చెప్తున్నారు. ఎందుకు? అవ్యక్తాసక్త చేతసం అంటే అవ్యక్తం, అంటే అవ్యక్తం నందు వాళ్ళు ఆసక్తి కలిగిన వారిగా ఉన్నారు. అవ్యక్తాహి గతిర్ దుఃఖం అంటే అగోచరమగు అంటే మనకి గోచరించట్ల, అంటే మనకి అంత అర్థం కావట్లేదు, కనిపించట్లేదు. అటువంటి బ్రహ్మంను గూర్చి చేయు ప్రయత్నము క్లేశకరంగా ఉంటుంది. దేహవత్ భిరవాప్యతే అంటే ఈ దేహంలో మనం ఏంటంటే ఆత్మలం, అంటే వచ్చి ఈ యొక్క భౌతిక ప్రపంచంలో దేహాలను తీసుకుంటున్నాం అనమాట. కాబట్టి ఈ దేహంలో ఉన్నప్పుడు ఏంటి, మనకి 5 పంచేంద్రియాలు, అవి 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు అనేవి ఉంటాయి. కాబట్టి వాటిని కంట్రోల్ చేయడము, అలాగే నిరాకారంగా భగవంతుణ్ణి ఉపాసించడం అనేది చాలా చాలా కష్టము, అధికతరస్తేషం అని చెప్తున్నారు అనమాట. ఉదాహరణకి ఏంటంటే ఇప్పుడు సాకారవాదం అనేది ఒక పులి ఉందనుకోండి. పులి పిల్లని ఎట్లా తీసుకుంటుంది, అది ఒక నోటితో ఇట్లా కరుచుకుని ఒక ప్లేస్ నుంచి ఇంకో ప్లేస్ తీసుకెళ్తుంది. కానీ అందులో ఆ పులి పిల్లకి ఎటువంటి కష్టం కూడా జరగదన్నమాట, ఎటువంటి నష్టం కూడా జరగదు. అంటే ఆ పళ్ళు గీసుకుపోవడమనో అట్లా ఏమీ ఉండదన్నమాట. కానీ అదే పులి ఒక మనిషినో లేకపోతే వేరే జంతువును చూసినప్పుడు వేటాడాలి అనుకున్నప్పుడు ఎలా ఉంటుంది, అదే పళ్ళతోటి దాన్ని సంహరింపజేస్తుంది అన్నమాట. కాబట్టి అంటే ఇప్పుడు భగవంతుడు కూడా ఎలా అయితే మనము తన అంశలము, అంటే మనం భగవంతుని యొక్క పిల్లలము. కాబట్టి అతను కూడా ఏంటి, మనం అతనికి ఇచ్చే సాకారవాదాన్ని బట్టి అతను కూడా మనల్ని చాలా జాగ్రత్తగా చూసుకుంటూ ఉంటారు. అలాగే నిరాకారవాదం అనేది మనం ఎలా ఎగ్జాంపుల్ చెప్తారంటే, ఒక కోతి పిల్ల ఉంది. ఇప్పుడు ఇందాక మనం పులి పిల్లని చూసాము. పులి ఏం చేస్తుందంటే పులి పిల్లని ఇట్లా నోటితో పట్టుకుని తీసుకెళ్లి అక్కడ వేరే ప్లేస్ లో పెడుతుంది. అదే కోతి పిల్లని తీసుకెళ్లాలంటే ఎలా చేస్తుందంటే, కోతి వెళ్తూ ఉంటుంది, కోతి పిల్ల పట్టుకుంటుంది అనమాట గట్టిగా. మీరు ఎప్పుడన్నా అబ్జర్వ్ చేయండి, ఇలా ఉంటుంది. అక్కడేమో పులి పిల్లను పట్టుకుంది, కానీ ఇక్కడేమో కోతిని పట్టుకుంటుంది అనమాట. కాబట్టి మనమన్నా వదిలేస్తామేమో, కానీ భగవంతుడు కనుక మనం చేపట్టున్నాడంటే వదిలిపెట్టాడు. సపోజ్ మనం కూడా ఒక ఎగ్జాంపుల్ చూడవచ్చు. ఇప్పుడు రోడ్డు మీద వెళ్తూ ఉన్నాము, మన పిల్లలు ఉన్నారు మన దగ్గర.
మనము వాళ్ళ చేయి పట్టుకుంటాము. ఎందుకు? ఒకవేళ వాళ్ళు మన చేయి పట్టుకున్నారు అనుకోండి, వదిలేస్తారేమో తెలియదు. కానీ అందుకే మనం ఏం చేస్తామంటే వాళ్ళు మన చేయి పట్టుకున్నా వదిలించి మనం వాళ్ళ చేయి పట్టుకుని రోడ్డు దాటిస్తాం అనమాట. అర్థమైందా? అట్లాగే భగవంతుడు కూడా ఏంటి, ఒక పులిపిల్లలాగా అట్లా అన్నమాట. అలాగే మనకి ఇంకా శ్రీమద్ భాగవతంలో చెప్తారు, వదంతి తత్తత్వవిదః తత్వం యజ్ఞానమద్వయం బ్రహ్మేతి పరమాత్మేతి భగవానితి శబ్ద్యతే. ఇక్కడ ఏం చెప్తున్నారు? బ్రహ్మేతి పరమాత్మేతి భగవాన్ ఇతి శబ్ద్యతే అని శ్రీమద్ భాగవతంలో మొదటి స్కందంలోనే వస్తుందన్నమాట. అంటే ఈ పరతత్వాన్ని తెలుసుకున్న తత్వవిధులు ఎవరైతే ఉన్నారో, ఆ అద్వైతత్వమైన ఆ బ్రహ్మము, పరమాత్మ లేదా భగవాన్ అని పిలువబడుతుంది అనమాట. ఈ 3 స్టేజీలని వాళ్ళు తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటారు. అలాగే మనం ఇంకొకటి కూడా ఎగ్జాంపుల్ చూడొచ్చు. సపోజ్ ఇప్పుడు మనకి ఒక ఏదన్నా దూరంగా ఒక కొండ ఉందనుకోండి, అంటే ఒక పర్వతం కనిపిస్తూ ఉంది మనకి, మనం చాలా దూరం నుంచి చూస్తున్నాం అనుకోండి. అది ఎట్లా కనిపిస్తుంది మనకి? ట్రైన్లో, బస్సుల్లో వెళ్ళేటప్పుడు, లేకపోతే మనము జర్నీలో ఉన్నా, లేకపోతే మామూలుగా దూరం నుంచి అక్కడి నుంచి చూసినా కూడా చాలా నున్నగా కనిపిస్తూ ఉంటుంది అనమాట ఆ యొక్క పర్వతం అనేది. కానీ ఇదేంటంటే నిరాకారవాదం. అంటే మనకి ఎక్కడో ఉన్నదని మనం చూస్తున్నాం అంతే. కానీ మనం దాని దగ్గరికి వెళ్ళి చూసామనుకోండి, మనకి దాంట్లో చెట్లు కనపడుతూ ఉంటాయి, కనపడితే కొన్ని పక్షులు కనపడుతూ ఉంటాయి, అలాగే అందులో కొన్ని ఇల్లు కూడా ఉండొచ్చు, ఇలా కనపడుతుంది అనమాట. కానీ సాకారవాది అంటే ఆల్రెడీ ఆ యొక్క పర్వతం మీద ఉండి చూసేవాడికి ఎలా ఉంటుంది? అక్కడ ఇల్లు ఉన్నాయి, వేరే వేరే జీవులు ఉన్నాయి, అలాగే వేరే వేరే మనుషులు కూడా ఉన్నారు. వీళ్ళందరినీ కూడా అనుభూతం చేసుకుంటున్నాడు అనమాట. అతను మొత్తం చూసి తెలుసుకుంటున్నాడు. దూరంగా ఉండేవాడికి జస్ట్ ఆ కొండ నునుపుగా కనపడుతుంది అంతే. కానీ అక్కడ దాని మీదే ఉండి చూసేవాడికి మాత్రం అంతా కూడా చాలా క్లియర్గా కనిపిస్తూ ఉందన్నమాట. అంటే జ్ఞానయోగం అనేది ఏంటంటే అవ్యక్తమైనది, అచింత్యమైనది. వాళ్ళు నిరాకార తత్వ మార్గాన్ని అనుసరిస్తూ ఉంటారు. కానీ వాళ్ళు కూడా ఏంటంటే ఆధ్యాత్మికవాదులే, కానీ సంపూర్ణంగా కృష్ణ చైతన్యంలో భక్తియుత సేవలో లేరు వాళ్ళు. కానీ భక్తి యోగులు ఏంటంటే సంపూర్ణంగా కృష్ణ చైతన్యంలో భక్తియుక్తంగా సేవలు చేస్తూ ఉంటారు. అందుకే వాళ్ళని భక్తి యోగులు అని చెప్పబడుతూ ఉంటారు అనమాట. మనము భగవంతుడు ఇద్దరం కూడా ఏంటి సచ్చిత్ ఆనంద రూపంలో అందరం కూడా. కానీ ఈ జ్ఞాన యోగంలో ఏముంటుందంటే ఓన్లీ సచ్చిత్ అంతే, ఆనందం అనేది ఉండదన్నమాట. కానీ భక్తి యోగంలో ఏంటంటే సచ్చిత్ ఆనందం అనేది కూడా మనకి ఉంటూ ఉంటుంది. ఎందుకంటే మనం ప్రతి ఒక్కటి కూడా భగవంతుని యొక్క సేవలో వినియోగిస్తూ ఉంటాము. మనము దేన్ని కూడా అంటే వీటిని నిరోధించాలి, వాటిని నిరోధించాలి అనేది ఎక్కువగా మనకి యొక్క రిస్ట్రిక్షన్స్ అనేవి ఉండవన్నమాట. కాబట్టి భక్తి యోగం చేతనే మనము నిజమైన ఆనందం అనేది చాలా ఈజీగా పొందుతూ ఉంటాము. అదే మనకి ఏంటంటే చాలా అత్యంత సహజమైనది, అలాగే సులభంగా మనం నిర్వర్తించగలిగేది. అది అర్థం చేసుకోవాలి. ఈ జ్ఞానయోగ విధానంలో కూడా ఆ డెవలప్మెంట్ అనేది, ఆ పురోగతి అనేది చాలా క్లేశ అని చెప్పారు కదా ఆల్రెడీ. ఆ యొక్క ఇప్పుడు దాంట్లో ఒక స్టేజ్కి వెళ్ళి అంటే డెవలప్ అయ్యారు, చాలా సాధన చేశారు, చాలా చాలా ఆ క్లేశ అధికంగా ఉన్న అంటే ఆ కష్టాలు అధికంగా ఉన్నా కానీ దాంట్లో వాళ్ళు అభివృద్ధి పొందారు. కానీ లక్ష్యాన్ని అయితే చేరుకోలేకపోయారు అనుకోండి, వాళ్ళకు కూడా ఒక అవకాశం ఉంటుందన్నమాట. ఏంటి అంటే భగవంతుని కృప ద్వారా వాళ్ళకి శుద్ధమైన భక్తులు గనక వాళ్ళు అంటే ఆ శుద్ధమైన భక్తుల యొక్క సాంగత్యంలోకి వెళ్ళి ఒక భక్తుడు గనక వాళ్ళకి దొరికాడు అంటే వాళ్ళు కూడా భక్తి యోగంలోకి వచ్చేస్తారు. ఎందుకంటే వాళ్ళు భగవంతుని యొక్క నిరాకార రూపాన్ని వాళ్ళు కూడా అర్థం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నారు కాబట్టి అది కూడా ఆధ్యాత్మికమే కాబట్టి. అలాగే మనము ఈ రెండింటిని కూడా కొంత డిఫరెన్స్ అనేది చూడొచ్చు. ఇప్పుడు నిరాకారవాదము అలాగే సాకారవాదము. నిరాకారవాదం ఏంటి? ధ్యానం చేస్తూ ఉంటారు, నిరాకారం పైన ధ్యానం చేస్తూ ఉంటారు. కానీ భక్తుడు ఏం చేస్తాడు? మనకి ఏవైతే మందిరాల్లో ఉంటాయో భగవంతుని యొక్క సాకార రూపము, వాటిని ఏమంటారు? శ్రీ విగ్రహాలు అంటారు. వాటి మీద మనం ధ్యానం చేస్తూ ఉంటాం అనమాట. అలాగే నిరాకారవాదం ఏంటంటే ఇంద్రియాలని నియంత్రిస్తాడు. అంటే
ఆ, ఇది ఇది చేయకూడదు, ఇది చేయకూడదు, ఇది చేయకూడదు. ఎంతసేపు ఏంటంటే ఆ ఇంద్రియాలకి ఏమి ఆ, కార్యాలయం అనేవి లేకుండా చేస్తాడనమాట. కానీ భక్తులు ఏం చేస్తారు? ఇంద్రియాలన్నిటిని కూడా భగవంతుని యొక్క సేవలో నిమగ్నం చేస్తారు. అలాగే అది చేయడానికి చాలా కష్టతరం నిరాకారవాదం అనేది. కానీ సాకారవాదం అనేది ఏంటంటే సహజంగా ఏంటంటే మనం కూడా ఈ యొక్క ఇంద్రియాలను కలిగి ఉన్నాము, రెండు చేతులు, రెండు కాళ్ళు, ఇట్లా భగవంతుడి రూపం కూడా మనం అలాగే చూస్తూ ఉంటాము. కాబట్టి ఆ అవినాభావ సంబంధం అనేది, ఆ వినిమయం అనేది చాలా ఈజీగా కుదురుతుంది అనమాట. ఒక్క నిమిషం. సారీ, హరే కృష్ణ. ఆ, అదేంటంటే చాలా నిరాకారం అనేది చాలా కష్టంతో కూడుకున్నది. ఇదేంటంటే చాలా సులభంగా చేయగలుగుతున్నాం. అలాగే మనకి ఆ, ఆ, సహజంగానే మనకి ఆ శ్రీగ్రహాల పట్ల అంటే భగవంతుని పట్ల చాలా వినిమయం అంటే ఆ ప్రేమ ఇచ్చిపుచ్చుకోవడము ఇదంతా కూడా చాలా ఈజీగా కలుగుతుంది అనమాట. మనం ఎందుకంటే ఒక ఆకారాన్ని చూస్తూ ఉంటాం కాబట్టి. అలాగే కృష్ణునితో సంబంధం అనేది ఉండదు, ఎందుకంటే వాళ్ళు ఒక రూపాన్ని అంటూ ఏమీ ఉండదు కాబట్టి ఆ యొక్క నిరాకార జ్యోతి వైపే వాళ్ళు అంటే శూన్యాన్నే పూజిస్తూ ఉంటారు కాబట్టి వాళ్ళకి కృష్ణుడితో సంబంధం లేదన్నట్లుగా ఉంటుంది వాళ్ళ యొక్క పరిస్థితి. కానీ మనకేంటంటే ఆత్మీయమైన సంబంధం అనేది ఉంటుంది. అంటే మనం ఊహించుకుంటాం మనం ఒక తండ్రి లాగా మన యొక్క ఆ ఒక్కొక్కసారి ఏంటంటే చాలా మంది మాతాజీలు ప్రభుజీలు ఎలా అంటే వాళ్ళు చిన్న చంటి బిడ్డలాగా కూడా చూసుకుంటూ ఉంటారు అనమాట భగవంతుని. ఇలా ఆత్మీయత అనేది ఈజీగా వచ్చేస్తూ ఉంటుంది. అలాగే వాళ్ళు ఏంటంటే స్వప్రయోజనం అని ప్రయాస అంటే వాళ్ళు వాళ్ళ యొక్క స్వంత బలం మీదే వాళ్ళు ఆధారపడి ఉంటారనమాట. కానీ మనం ఎవరి మీద ఆధారపడి ఉంటాం? కృష్ణ భగవానుడి మీద ఆధారపడి ఉంటాం. అంటే నువ్వు ఏది ఇస్తే అది తీసుకుంటాను, నువ్వు ఏం చేసినా మాకు ప్రాబ్లం లేదు. అంటే సపోజ్ కొన్ని రోజులు ఈ యొక్క చెయ్యి పని చేయకుండా ఉండాలా, ఓకే, అది నీ యొక్క ప్రసాదం. ఇలా ఉంటుంది అనమాట భక్తుల యొక్క స్థితి, అలా ఉంటుంది. అలాగే వాళ్ళకి వచ్చేదేంటి? పాక్షికమైన సాక్షాత్కారం. మనకు వచ్చేదేమో పూర్తి సంపూర్ణమైన సాక్షాత్కారం. ఇందాక చెప్పుకున్నాం కదా, సత్ చిత్ ఆనంద విగ్రహ అంటారనమాట. కానీ ఓన్లీ నిరాకారవాదులో ఉండేది ఏంటంటే సత్ మరియు చిత్ అంటే శాశ్వతమైనది. అలాగే ఆ మనసుని కేంద్రీకరించడానికి మాత్రమే ఆ రెండింటి వరకు ఓకే. కానీ ఇక్కడ ఏమవుతుందంటే ఆనందం అనేది కూడా వస్తుంది అనమాట. కాబట్టి ఇంతవరకు ఈ నిరాకారవాదం గురించి కూడా భగవంతుడు ఈ యొక్క వివరణ అనేది ఇవ్వడం జరిగింది. దీన్ని మనం చాలా జాగ్రత్తగా అబ్జర్వ్ చేయాలంటే సాకార రూపము అలాగే నిరాకార రూపము అనేది. ఓకే. ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम्. సుజాత మాతాజీ మీరు చదివారు కదా. స్వప్న మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. భగవద్గీత యథాతథము 12వ అధ్యాయము భక్తి యోగము 6వ శ్లోకము 7వ శ్లోకము. ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరాః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి సచిరాత్ పార్త మయ్యా వేషిత సేతసాం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు బాబాజీ. భవామి న చిరాత్ పార్థ మయ్యా వేషిత చేతసాం. ఓకే. కానీ ఓ పార్థ, కార్యకలాపాలన్నింటినీ నాకు అప్పగించి
విచలనం లేకుండా అంకిత భావంతో భక్తి సేవలో నిమగ్నమై మనస్సును స్థిరపరచుకుని ఎల్లప్పుడూ నన్ను ధ్యానిస్తూ ఆరాధించే వారిని నేను జన్మ మృత్యు సాగరం నుండి శీఘ్రమే రక్షించేవాడిని అవుతాను. సపోజ్ మనకి నిరాకారమే ఉత్తమం అని చెప్పుంటే కనుక ఆయన నిరాకారవాదాన్ని గురించి ఇంకా కొంత వివరణ ఇచ్చేవాళ్ళు. కానీ ఇక్కడ ఏం చెప్తున్నారు, కార్యకలాపాలన్నింటినీ అంటే మీరు చేస్తున్న కర్మలన్నింటినీ నాకే అప్పగించి ఎటువంటి చలనం కూడా ఇంకా ఉండకూడదు, అంకిత భావం ఉండాలి, అలాగే భక్తి సేవలో నిమగ్నమై ఉండాలి, మీ యొక్క మనసు ఎల్లప్పుడూ కూడా స్థిరపరిచి నన్నే అంటే ధ్యానిస్తూ అంటే ఎల్లప్పుడూ కూడా భగవంతుణ్ణే స్మరిస్తూ ఉండాలి. అటువంటి వాళ్ళని ఏం చెప్తున్నారు, జన్మ మృత్యు అంటే జన్మ మృత్యు జరా వ్యాధి అనే ఈ సాగరం నుండి శీఘ్రమే అంటే ఆలస్యం కూడా చేయరంట, ఆలస్యం చేయకుండా మనల్ని రక్షిస్తాను అని చెప్తున్నారు. దీన్ని ఏమంటారంటే అనన్యమైన భక్తి అంటారనమాట. అంటే సాకార మార్గమును అనుసరించి సాధారణము మరియు చాలా సులభంగా మనం భగవంతుణ్ణి చేరుకునే అనన్యమైన భక్తి గురించి ఇక్కడ చెప్తున్నారు అనమాట. మనం ఈ యొక్క పదాలను చూస్తే ఏతు సర్వాణి కర్మాణి అంటే సర్వ, ఇక్కడ అందుకే చెప్తున్నారు సర్వాణి కర్మాణి, సర్వ కర్మ అంటే మన యొక్క సర్వ కర్మలన్నీ కూడా భగవంతునికి అర్పించి మై సన్యస్య మత్పరాహ నాయందే ఆసక్తి గలవారై అంటే నా భక్తులు అనన్యేనైవ యోగేన అన్యమైనది ఇంకేది లేకుండా ఓన్లీ భక్తి యోగాభ్యాసం వచ్చే మాం ధ్యాయంత ఉపాసతే నా భక్తియుక్త సేవలో నన్ను ఉపాసిస్తూ ఉంటారు. అటువంటి వారికి తేషామహం సముద్ధర్త వారిని నేను ఉద్ధరిస్తాను. మృత్యు సంసార సాగరాత్ జనన మరణ అనే ఇటువంటి రూపమైన సంసార సాగరము నుండి భవామిన చిరాత్ పార్థ ఓ పార్థ వారిని నేను శీఘ్రమే ఉద్ధరిస్తాను. మయ్యావేశిత చేతసాం నాయందు స్థిరమైన వాళ్ళకి మనస్సు కలిగి ఉంది కాబట్టి అంటే ఈ యొక్క పరిపూర్ణమైన భక్తితో శ్రద్ధతో ఎవరైతే ఆయన్ని కొలుస్తారో వారిని జన్మ మృత్యు జరా వ్యాధి అనే ఈ 4 ఉండే ఈ చక్ర సంబంధం నుండి ఈ యొక్క మామూలుగా మనకి సంసార బంధనం లేకపోతే సంసార సాగరం అంటారు. సంసార సాగరం అంటే ఏంటంటే వివాహం చేసుకుని పిల్లలతో ఉంటూ దీన్ని ఈ సంసారాన్ని ఎలా ఈదాలి అని అర్థం వచ్చేలాగా చెప్తూ ఉంటారు అనమాట. కానీ నిజమైన సంసార బంధనము నిజమైన సంసార సాగరం అంటే అవి కాదు. జన్మ మృత్యు జర వ్యాధి ఈ 4 ఈ యొక్క చక్రం ఏదైతే ఉందో దీని నుంచి మనం బయటపడటమే నిజమైన విముక్తి అన్నమాట. కాబట్టి దీని నుంచి మనం ఎవరు కాపాడతారు, భగవంతుడే కాపాడతాడు. కాబట్టి ఈ సాగరము ఎలా అంటే ఒక అలలు అన్నమాట. సపోజ్ ఒక సముద్రంలో అలలు వస్తూ ఉంటాయి కదా, ఈ సంసార సాగరం అనేది ఆ అలలతో పోలిస్తే అలలు ఇలా వస్తూ వస్తూ ఉంటాయి అన్నమాట. మనం ఏం చేస్తాము, అల వచ్చినప్పుడు పైకి ఎగురుతాము, మళ్ళీ అలా పోగానే కింద దిగుతాం అనమాట. అలా ఒక్కొక్కసారి మనల్ని పైకి లేపుతుంది, మళ్ళీ కిందకి దించుతుంది, పైకి లేపుతుంది, మళ్ళీ కిందకి దించుతుంది అనమాట. అంటే ఒకసారి ఏమో మనం ఉత్తమమైన జన్మ, సపోజ్ ఒక దేవత జన్మ, లేకపోతే ఒక మనిషి జన్మ, ఒక మహర్షి, ఇట్లా ఉత్తమమైన జన్మలు తీసుకుంటూ ఉంటాం. అంటే ఆలోచనప్పుడు మనం పైకి ఎగురుతాం కదా, అట్లా మళ్ళీ ఎప్పుడైతే ఒక్కోసారి మళ్ళీ వెంటనే కింద దిగుతాం అనమాట. కింద దిగినప్పుడు ఏంటి అంటే మళ్ళీ ఒక నరక లోకాలు అవ్వచ్చు, లేకపోతే జంతువులు అవ్వచ్చు, చెట్లు అవ్వచ్చు, కీటకాలు అవ్వచ్చు, ఇట్లా వీటి యొక్క జన్మలోకి వెళ్ళిపోతూ ఉంటాం అన్నమాట. మరి వీటి నుండి విముక్తి పొందాలంటే అందుకే మనకి ఇక్కడ ఏం చెప్తున్నారు, మయ్యావేశిత చేతసాం భవామి నచరాత్పార్త మయ్యావేశిత చేతసాం అంటే చాలా శీఘ్రంగా వాళ్ళని నేను రక్షిస్తానని చెప్తున్నారు. మనం ఎగ్జాంపుల్గా గజేంద్రుడిని మొసలి పట్టుకున్నప్పుడు చాలా సంవత్సరాలు, సుమారు ఒక 1000 సంవత్సరాలు అనేది ఆయన యుద్ధం అంటే పోరాటం చేస్తానే ఉన్నారు. ఓపిక ఉన్నంత వరకు పోరాడతారనమాట. కానీ ఎప్పుడైతే భగవంతుని ప్రార్థిస్తారో, తన పూర్వజన్మలో అతను ఇంద్రద్యుమ్న మహారాజు అనమాట, ఈ చిన్న శాపం వల్ల ఇట్లా గజేంద్రుడిగా పుడతారు. కాబట్టి ఆయన ఎప్పుడైతే ఆ యొక్క భగవంతుణ్ణి ప్రార్థిస్తారో, ఇంకా నా వల్ల కాదు, మీరే వచ్చి నన్ను కాపాడాలని చాలా శుద్ధ భక్తితో ఆయన ఆర్తితో
భగవంతుణ్ణి వేడుకుంటారో వెంటనే ఆయన ఆ గరుడ వాహనం మీద వచ్చేసి అతనికి విముక్తి అనేది, అంటే ఈ యొక్క ముసలిని ఖండించేసి ఆయన భక్తుడిని అనేది తీసుకువెళ్ళిపోతారనమాట. కానీ మనకి ఈ యొక్క అనన్యమైన భక్తి అనేది చాలా అరుదుగా, చాలా కష్టంతో కూడా వస్తూ ఉంటుంది. అంటే అది చాలా అలా ఉండడం కూడా చాలా కష్టంగా ఉంటుంది అనమాట. ఎందుకు అంటే మనం ఏదైనా చిన్నది వచ్చినా లేకపోతే ఏదైనా పెద్దది వచ్చినా కూడా మనమే అంటే ఆ టైంకి భగవంతుని గుర్తు చేసుకోలేము. అది చెప్పడానికి చాలా ఈజీగా ఉంటుంది కానీ చేయడానికి కూడా చాలా కష్టంగా ఉంటుంది అనమాట. కొంతమంది ఏమంటూ ఉంటారు, సపోజ్ టెంపుల్కి వెళ్ళాము లేకపోతే ఏదైనా భగవంతుని యొక్క కార్యాల్లో ఉన్నాము, అప్పుడు ఏదన్నా వాళ్ళకి లాస్ అవ్వచ్చు. సపోజ్ ఒక మొబైల్ ఫోన్ పోవచ్చు, లేకపోతే ఏదన్నా చిన్న వాళ్ళకి కష్టం కలిగించేది, అంటే వాళ్ళకి కష్టంగా ఉన్నది అనే అటువంటిది జరగవచ్చు అనమాట. అప్పుడు వాళ్ళు ఏమనుకుంటారంటే, నేను ఈ మందిరానికి వచ్చాను అందుకే నా ఫోన్ పోయింది, లేకపోతే మందిరానికి వచ్చాను అందుకే నా యొక్క వస్తువులు పోయినాయి, నేను భగవంతుడికి ఎంత సేవ చేసినా కూడా నాకు నష్టమే వస్తుంది కాబట్టి నేను ఇది చెయ్యను, ఇట్లా అంటూ ఉంటారనమాట. కానీ మనమేమనుకోవాలి అంటే ప్రతి ఒక్క దానికి కూడా కారణం భగవంతుడే. ఏదో ఒక కారణం వెనకాల బ్యాక్గ్రౌండ్లో ఏదో ఒక కారణం అనేది ఉంటుందన్నమాట. అలా అని చెప్పి మనము ఇంకా మొత్తం భగవంతుడు చూసుకుంటారు కాబట్టి మనం ఏం చేయాలి అనేది అలా కూడా ఉండకూడదు. మనం చేసేది చేస్తూ ఉండాలి, ఫలితం అనేది భగవంతుడి మీద విడిచిపెడుతూ ఉండాలన్నమాట. సపోజ్ మనం ఒక ఎగ్జాంపుల్ చూసామనుకోండి, అంటే ఒకరోజు ఒక మందిరంలో ఏం జరిగిందంటే భగవంతుడు ఆయన అదే ఎల్లప్పుడు కూడా ఎలా ఉంటారు, చక్కగా ఆయన పట్టుకొని మురళి పట్టుకొని చక్కగా వచ్చే భక్తుల్ని ఆశీర్వదిస్తూ ఉంటారనమాట. అయితే అక్కడ ఉన్న ఒక భక్తుడు, అలాగే ఆ మందిరంలో సేవ చేసే ఒక అతను పద్దాక ఎల్లప్పుడూ కూడా భగవంతుని అలా నుంచుని చూస్తూ ఆయనకి కొంచెం బాధ కలిగిందనమాట. స్వామి మీరు ఎప్పుడు కూడా అలాగే నిలబడే ఉంటున్నారు, మీకు కొంచెం కష్టంగా ఉన్నట్లుంది, కాబట్టి కొంతసేపు నేను మీ డ్యూటీ చేస్తాను, మీరు కొంతసేపు రెస్ట్ తీసుకోండి అని. పర్లేదు అంటారు భగవంతుడు. కానీ నేను చూసుకుంటాను స్వామి, మీరు కొంచెం రెస్ట్ తీసుకోండి అని. సరే అని ఆయన చెప్తారు. అంటే ఇది జస్ట్ ఒక మన అవగాహన కోసం అనమాట, నిజంగా జరిగిందని కాదు. అప్పుడు ఆయన చెప్తారనమాట, సరే ఓకే, సపోజ్ మనం ఒక వెంకటేశ్వర స్వామిని చూసిన ఇట్లా అనమాట, హుండీలో డబ్బులు వేస్తూ ఉంటారు, వాళ్ళ యొక్క మొక్కులు చెప్పుకుంటూ ఉంటారు, అన్ని చెప్పుకుని వెళ్తూ ఉంటారు కదా. అయితే అవన్నీ వింటూ భగవంతుడు వాళ్ళని ఆశీర్వదిస్తూ ఇలా ఉంటూ ఉంటారు అనమాట. అయితే భగవంతుడు చెప్తారు ఆ భక్తుడికి, పర్లేదు నాయన, సరే నువ్వు ఇంతగా చెప్తున్నావు కాబట్టి ఓకే ఉండు, కానీ నువ్వు ఏమీ చేయొద్దు, జస్ట్ అన్నీ చూస్తూ ఉండు అని చెప్పి వెళ్తారనమాట. సరే ఇతను భగవంతుని యొక్క ఆ రూపంలోకి, అంటే అక్కడికి వెళ్ళి అక్కడ నుంచుంటారు. ఇట్లా జరుగుతూ ఉంటే అక్కడికి ఏం జరుగుతుందంటే, ఎప్పుడూ కూడా భగవంతుడికి ఎటువంటి అంటే ధనరూపేణ లేకపోతే ఎటువంటి సేవ చేయని ఇలాగే ఒక నిరాకారవాది కానీ, లేకపోతే అట్లేంటంటే అతను ఇక రిటైర్మెంటు ఇవన్నీ కూడా జరిగిపోతాయి, చాలా ధనం ఉంది కాబట్టి అతను అనుకుంటారనమాట, సరే ఇన్ని అంటే ఏమేమి పాపాలు చేశానో లేకపోతే ఏమేమి దాన ధర్మాలు నేను చేశానో చేయలేదో, కాబట్టి భగవంతుడికి కొంత ఒకసారి దర్శించుకుందాము అని, లేకపోతే ఆయన కొంత హుండీలో మనీ అనేది వేద్దాము, ఇట్లా వస్తారనమాట. అతను ఏం చేస్తారంటే వచ్చినప్పుడు ఆ క్యూ లైన్లో రద్దీ ఉండడం వల్ల ఆ బ్యాగ్ అనేది అక్కడ మిస్ అయిపోతుంది. సరే ఆయన కొంచెం బయటకు వచ్చేస్తారు. తర్వాత ఇంకొక భక్తుడు, అతను ఏంటంటే వాళ్ళ యొక్క డాటర్ పెళ్లి, అంటే తన యొక్క కుమార్తెకి వివాహం జరిపించాలి కానీ చేతిలో డబ్బు లేదు. అందుకని ఆయన ఏమనుకుంటారంటే భగవంతుని వేడుకుందాము, ఏదో ఒక రూపం అంటే ఏదో ఒక ప్రాబ్లం అంటే సాల్వ్ అయ్యే మార్గం కనిపించకపోతుందా అని ఆయన కూడా మందిరానికి వస్తారు, దర్శనం చేసుకుంటారు. అప్పుడు ఈ యొక్క మిస్ అయిపోయిన బ్యాగ్ అనేది ఏంటంటే అతనికి దొరుకుతుందా, ఓకే, అతనికి దొరకదు, ఎస్ అతనికి దొరుకుతుంది. అతను
పక్కకు వచ్చేస్తారనమాట, దర్శనం చేసుకుంటారు. ఇది భగవంతుని యొక్క ప్రసాదము, అంటే భగవంతుని నా వివాహానికి, అంటే మా అమ్మాయి వివాహానికి ఈ యొక్క ధనం అనేది అందించారని చెప్పి ఆయన పక్కకు వచ్చేస్తారనమాట. తర్వాత ఇంకొక భక్తులు వస్తారు, ఇంకొక భక్తులు వస్తారు, అట్లా అందరూ దర్శనాలు అయిపోతాయి. అయిపోయిన తర్వాత ఎవరైతే ఫస్ట్ బ్యాగ్ పోగొట్టిన పర్సన్ ఉన్నాడో అతను ఈ ఆలయంలో చెప్తాడు, నా యొక్క ఇది పోయింది అని. సరే కంప్లైంట్ ఇవ్వమంటారు, అతను వెళ్తాడు, పోలీసులకి కంప్లైంట్ ఇస్తాడు. ఈలోపు భగవంతుడు తిరిగి వస్తారు, ఆ భక్తుడితో అంటారనమాట, ఓకేనా అంత బాగా జరిగిందంటే అంత బాగా జరిగింది స్వామి అంటారు. ఓకే నువ్వేం చేయలేదు కదా, నేనేం చేయలేదు కానీ ఒక మంచి కార్యం చేశాను అంటారు. భగవంతుడు అడుగుతారు అనమాట, ఏం చేసావు నాయన అని. ఏం లేదు స్వామి, ఒక అతను ఇక్కడ బ్యాగ్ పోగొట్టుకున్నాడు, అతను తీసుకున్న అతను ఎవరైతే ఉన్నాడో, అంటే ఆ బ్యాగ్ పోయిందని చెప్పి అతను పోలీసులను తీసుకొచ్చాడు. వాళ్ళు ఏంటంటే అంటే ఏమీ తెలియని అమాయకుడి మీద వాళ్ళు ఒక దొంగలా కనిపించాడు. అంటే అతను ఏంటంటే ఒక సముద్రంలో పడవల మీద వెళ్ళి చేపలు పట్టుకుంటూ ఇట్లా ఉంటారు కదా, అతను అనమాట. అతను కూడా భగవంతుని యొక్క దర్శనానికి వచ్చాడు. అతన్ని పట్టుకుంటారనమాట. ఎందుకంటే ఇతను చూస్తానికి దొంగలాగా ఉన్నాడు, లేకపోతే అతనే ఆ యొక్క పరిసరాలు ఎక్కువగా తిరిగాడు, ఇట్లా చూసి అతన్ని పట్టుకుంటారనమాట. అది జరగాల్సింది. కానీ ఇతను ఏం చేశాడు, స్వామి మీరైతే ఏమీ మాట్లాడొద్దన్నారు, కానీ నేనేం చేశానంటే అమాయకుడిని పట్టుకుంటున్నారు పోలీసులు, కాబట్టి నేనేం చెప్పాను, అతను కాదు బ్యాగ్ తీసింది, ఆ ముసలాయన తీశాడు, అతని దగ్గర ఉంది అని చెప్పేశాను. అప్పుడు వాళ్ళు వెళ్ళి ఆ ముసలాయన్ని పట్టుకుని ఆయన దగ్గర ఉన్న బ్యాగ్ తీసుకుని ఆ యొక్క బ్యాగ్ పోగొట్టుకున్నారు కదా అతనికి ఇచ్చేసాడని చెప్తారనమాట. అప్పుడు భగవంతుడు అంటారు, కానీ జరగాల్సింది అలా కాదు, నువ్వు అంతా కూడా నా యొక్క సంకల్పం ఏదైతే ఉందో దానంతా కూడా నువ్వు మార్చేశావు. నేను అనుకున్నది ఏంటి, ఇప్పుడు జరగాల్సింది ఏంటి అంటే, ఎప్పుడు కూడా దాన ధర్మాలు చేయని, ఒక మంచి పుణ్యకార్యాలు చేయని వ్యక్తి ఎవరైతే ఉన్నారో అతను నా యొక్క హుండీలో వేయడానికి డబ్బులు తెచ్చాడు. నా హుండీలో వేసేదానికంటే కూడా ఈ యొక్క అతని యొక్క కుమార్తె వివాహం జరిపించాలి కాబట్టి ఆ ధనం అతనికి దొరికేలాగా నేను చేశాను. కానీ ఈ మూడో వ్యక్తి ఎవరైతే ఉన్నారో అతను, నువ్వు ఒక మంచివాడు కాబట్టి నేను విడిపించేశానని చెప్తున్నావు. ఇప్పుడు అతను యాక్చువల్గా ఈ యొక్క బ్యాగ్ పోయిందని చెప్పి అతను కంప్లైంట్ ఇచ్చాడు కాబట్టి ఇతన్ని తీసుకెళ్లి పోలీస్ స్టేషన్లో పెట్టాలి. అప్పుడు అతను ఈ రోజు రాత్రి అంతా కూడా చేపల వేటకి వెళ్లకుండా సురక్షితంగా జైల్లో ఉంటాడు. కానీ నువ్వు చేసిన పని వల్ల ఏమైందో తెలుసా, ఇతను ఇప్పుడు దొంగ కాదని తెలిసింది కాబట్టి అతను వదిలిపెట్టేశారు. అతను చేపల వేటకి వెళ్తాడు. ఈరోజు నైట్ విపరీతమైన తుఫాన్ రాబోతుంది, ఆ తుఫాన్లో అతను మరణించబోతున్నాడు అనమాట. అప్పుడు అతనికి అర్థమవుతుంది ఎంత తప్పు చేశాను నేను. అందుకే భగవంతుడు ఆల్రెడీ చెప్పాడు, నువ్వేమి చేయదు, జస్ట్ చూస్తూ ఉండు అని. కానీ అతను ఏం చేశాడు, ఇదేదో ఇదంతా కూడా కరెక్ట్ కాదు, ఇదంతా కూడా అంత తప్పుగా జరుగుతుంది కాబట్టి నేను సరి చేస్తాను అనుకున్నాడు. ఇట్లా మన యొక్క ఆలోచన కూడా ఎలా ఉంటుంది అంటే, భగవంతుడు నాకు ఇది ఎందుకు ఇచ్చాడు, ఇది కాదు నాకు కావాల్సింది, నేను సుఖంగా ఉండాలి అంటే నాకు ఇంకొకటి కావాలి, కానీ భగవంతుడు ఇచ్చింది చాలా చిన్నది, నాకు చాలా పెద్దది కావాలి. ఇలా ఆలోచిస్తూ ఉంటాం అన్నమాట. కానీ భగవంతుడు మనకి ఏది చేయాలనుకున్నా కూడా మనం చేస్తారు. ఎలా అయితే అతనికి ఆ పుణ్యకార్యం వల్ల అతనికి, అంటే ఇప్పుడు ఆ డబ్బు ఇంకా అతను అక్కడ ఏమీ ఇవ్వకుండా వెళ్ళిపోయాడు అనమాట. కాబట్టి ఆ పుణ్యకార్యం అనేది జరగకుండా అయిపోయింది, అతనికి మంచి జరగలేదు. ఎవరైతే తన కూతురు యొక్క వివాహం జరగాలని వచ్చాడో అతనికి మంచి జరగలేదు, ఎందుకంటే ధనం కావాలి కూతురు పెళ్లికి, అది అందలేదు. ఈ మూడో పర్సన్ కూడా ఇప్పుడు వేటకి వెళ్ళి చనిపోతున్నాడు అనమాట. ఇట్లా భగవంతుని యొక్క సంకల్పం అనేది అంతా పకడ్బందీగా ఉంటుంది. మనకి తెలియదు మన యొక్క పూర్వకర్మలు ఏంటి, మనం ఇప్పుడు ఏం చేయాలి, మనం చేస్తున్న కర్మల వల్ల మనకి ఏమొస్తుంది అనేది మనకి అంతగా క్లారిటీ ఉండదు అనమాట. కానీ భగవంతుడు అంతా కూడా దాన్ని సరిచేసి అట్టి పెడతారు. మనకి ఉన్న స్వల్ప స్వాతంత్రం వల్ల మనం ఏం చేయాలంటే భగవంతుని యొక్క కార్యంలో ఒక పనిముట్టులాగా మనం చేయాల్సిన కార్యాలను మనం చేస్తూ ముందుకు వెళ్ళాలి. మయ్యేవ మన ఆధత్స్వ మై బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. ఓకే, ఇందాక చదవని వాళ్ళు రమాదేవి మాతాజీ. హరే కృష్ణ.
హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. ప్రణామం. భగవద్గీత యథాతథము 12వ అధ్యాయము 8వ శ్లోకం. మయ్యేవ మన ఆధత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. మనం ఇక్కడి నుంచి ఒక్కొక్క స్టేజ్ చూసుకుంటూ వెళ్తాము. అనన్య భక్తి, సాధన భక్తి అంటే ఏంటి, అభ్యాసం, ఇట్లా కొన్ని చూస్తూ వెళ్దాము. ఇది మొదటిగా ఏంటంటే అనన్యమైన భక్తి అన్నమాట. దేవాది దేవుడినైనా నాపై నీ మనసును స్థిరపరచు, నీ బుద్ధినంతా నా కొరకు ఉపయోగించు. ఆ విధంగా నీవు నిస్సందేహంగా నాలోనే ఎల్లప్పుడూ నివసిస్తావు. ఇక్కడ మనం చూస్తే వీళ్ళు భక్తులు చూడండి, అంటే ప్రతి ఒక్క దాంట్లో కూడా వాళ్ళు కృష్ణుని చేర్చుకున్నారు అనమాట. సపోజ్ వంట చేస్తున్నారు, కృష్ణుడి కోసం చేస్తున్నారు. అలాగే ఏదన్నా చేస్తున్నారు, కృష్ణుడి కోసమే చేస్తున్నారు. అలాగే ఏదైనా మాట్లాడుకుంటున్నారు, కృష్ణుడి గురించి మాట్లాడుకుంటున్నారు. పిల్లవాడికి పాట పాడుతుంది, కృష్ణుడి యొక్క పాట పాడుతూ ఉంది అనమాట. వాళ్ళకి ఏదైనా ప్రచారం చేస్తున్నారు అంటే కృష్ణుని ఇవ్వడానికి ప్రయత్నం చేస్తున్నారు. అలాగే ఆలయాన్ని శుభ్రం చేస్తున్నారు, అందులో కూడా కృష్ణుడిని స్మరించుకుంటూ చేస్తున్నారు అనమాట. అంటే ఎల్లప్పుడూ కూడా వాళ్ళ యొక్క మనసు భగవంతుని పైనే స్థిరపరిచి ఉంది. అలాగే బుద్ధి చలనం, అంటే ఆ యొక్క బుద్ధి ఏదైతే ఉందో ఆ చిత్తం అంతా కూడా భగవంతుని కొరకే ఉపయోగించాలి అని చెప్తున్నారు. అంటే దీన్ని ఏమంటారంటే భక్తి స్థాయిలో పురోభివృద్ధి కోసము మనము శ్రీకృష్ణుడికి తృప్తి కలిగించడం అనమాట. అంటే ఇప్పుడు ఇక్కడ మనస్సు అలాగే బుద్ధి ఇదంతా కూడా మనకి సూక్ష్మ. మనం 7వ అధ్యాయంలో చూసాం కదా, భూమి రాపోనలో వాయువు. అంటే అందులో ఏం చెప్పారు, ఈ యొక్క మనస్సు, బుద్ధి, మిథ్యాహంకారం అనేవి ఏంటంటే సూక్ష్మమైనవి అనమాట. కాబట్టి మన అంతరంగా ఉన్న ఇంద్రియాలు ఏవైతే ఉన్నాయో మనస్సు, బుద్ధి, మయ్యేవ మన ఆధస్వ, ఎల్లప్పుడూ కూడా మనం మనస్సుని భగవంతుని మీదనే నిలిపి ఆ యొక్క స్మరణ భక్తి అనే దాంట్లో ఉండడం అన్నమాట. అలాగే నన్ను గూర్చిన చింతన ద్వారా బుద్ధినంతా కూడా మనస్సు అలాగే బుద్ధినంతా కూడా మనము మై బుద్ధిం నివేశయ, శాస్త్రానుసారంగా మనము మననం చేసుకోవడం, ఎల్లప్పుడూ కూడా భగవంతుణ్ణి మననం చేసుకోవడం అన్నమాట. ఇలా ఉండడం, ఆ బుద్ధినంతా కూడా భగవంతునికి సంబంధించిన కార్యాల్లో నిమగ్నం చేయడం. ఒక్క నిమిషం. సారీ, హరే కృష్ణ. కాబట్టి నివసిష్యసి మయ్యేవ అతవూర్ధ్వం న సంశయ, ఎల్లప్పుడూ కూడా నీ మనసును బుద్ధిని నా మీదే నాయందే నువ్వు సంలగ్నం చేసి నువ్వు చేస్తే అతవూర్ధ్వం న సంశయ, నువ్వు నన్నే చేరుకుంటావు. న సంశయ, అందులో డౌటే లేదని చెప్తున్నారు. ఎప్పుడు మరి ఇది ఎల్లప్పుడూ కూడా చేస్తూ ఉండాలి. సతతం కీర్తయంతో మాం అనన్యాశ్చింతయంతో మాం, ఆల్రెడీ మనకి చెప్తూనే ఉన్నారు ఆయన. ప్రతి ఒక్క సందర్భంలో కూడా ఏదో ఒక సందర్భంలో మనకి ఈ యొక్క విషయాల్ని చెప్తూనే ఉన్నారు. సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రతాః నమస్యంతశ్చ మాం భక్త్యా నిత్యయుక్త ఉపాసతే, నిత్యము యుక్తంగా ఉపాసితే అంటే ఉపాసిస్తూ ఉండాలి, సతతం కీర్తిస్తూ ఉండాలి, జపిస్తూ ఉండాలి. అలాగే అనన్యాశ్చింతయంతో మాం, అంటే అన్యమైన దాని గురించి ఇంకా ఏవీ లేకుండా చింత ఎంతో మాం, చింత అంటే ఆ మనసుని భగవంతుని మీదనే లగ్నం చేస్తూ. అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానం యోగక్షేమ వహామ్యం, అటువంటి వారికి నేను ఏదైతే లేదో అది ఇస్తాను, ఉన్నదాన్ని కాపాడుతానని చెప్తున్నారు అనమాట. ఎందుకు అంటే మనం భగవంతుడి గురించి కొంతసేపు వింటాం, అలాగే ఉంటాం కొంతసేపు, అలాగే భగవంతుడికి సంబంధించిన ఏదైనా ఒక గొప్ప గొప్ప సినిమాలు వస్తాయి. ఈ మధ్యనే కొన్ని ఇప్పుడు మనం మహావతార్ నరసింహ చూసాం కదా చాలా మంది. అది చూసిన కొన్నాళ్ళ వరకు ఆ యొక్క ప్రభావం అనేది మన మీద ఉంటుందన్నమాట. కాబట్టి మనం చాలా అర్థం చేసుకోగలుగుతాము, ఇలా ఉండాలి ఇలా ఉండకూడదని తెలుసుకుంటాము. దాని యొక్క ప్రభావం అనేది కొన్నాళ్ళు ఉంటుంది. కానీ మనం ఎక్కడ ఉన్నాము, కలియుగంలో ఉన్నాము, భౌతిక లోకంలో ఉన్నాము.
త్రిగుణాల మధ్యలో, త్రిగుణాల యొక్క ప్రభావంలో ఉన్నాము. కాబట్టి ఏమవుతుంది, మళ్ళీ మనము ఫాల్ డౌన్, అంటే మళ్ళీ పతనం చెందిపోతూ ఉంటాం అన్నమాట. అలాగే భగవంతుని యొక్క కథలను వింటూ ఉంటాము, శ్రవణం చేస్తూ ఉంటాము. అది కూడా ఏంటి, కొన్ని రోజులు ఉంటుంది, మళ్ళీ ఆ యొక్క ప్రభావం అనేది తగ్గిపోతూ ఉంటుంది. అందుకే ఇక్కడ ఏం చెప్తున్నారంటే సతతం కీర్తయంతో మం, ఎల్లప్పుడూ కూడా, అనన్యాశ్చింతయంతో మం, ఎల్లప్పుడూ కూడా. కాబట్టి మనం మర్చిపోకూడదు. ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ అనేది అర్థం చేసుకుని ఉండాలన్నమాట. దానివల్ల ఫలితం ఏంటి, ఈ విధంగా నాయందే నువ్వు ఎలా అయితే ఉంటావో ఎల్లప్పుడు కూడా నాయందే నువ్వు నివసిస్తూ ఉంటావు, అంటే నాతోనే ఉంటావు అని. కాబట్టి మనం చూస్తే ముందేమో నిరాకార గురించి చెప్పారు, తర్వాత జ్ఞానయోగం గురించి చెప్పారు, ధ్యాన యోగం గురించి చెప్పారు. జ్ఞానయోగం కంటే ధ్యానయోగము, ధ్యానయోగం కంటే కర్మయోగము, కర్మయోగం కంటే భక్తి యోగం మంచిది అని మనం తెలుసుకోవాలి. మనకి వచ్చే శ్లోకాల్లో కూడా ఈ యొక్క వివరణ అనేది ఉంటుంది. ఎందుకు అంటే నిరాకారవాదం అనేది చాలా ఆలస్యం. తర్వాత సాకార రూపంలో కూడా కొన్ని స్టెప్స్ అనేవి ఉంటాయి అన్నమాట. ఇందాక చూసాం మనం అనన్యమైన భక్తి. ఎలా ఎప్పుడు ఎక్కువ మంది ఎవరుంటారు, వ్రజవాసులు అనమాట, గోప బాలురు, అలాగే గోపికలు. అలాగే వీళ్ళందరూ ఏంటంటే ఇప్పుడు కూడా భగవంతుని యొక్క స్మరణలోనే ఎల్లప్పుడు కూడా కృష్ణ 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 ఇలాగే ఆయన యొక్క సేవలోనే ఉంటూ ఉంటారు అనమాట. ఆఖరికి వాళ్ళు బ్రహ్మదేవుని కూడా తిట్టుకునే వాళ్ళంట. ఎప్పుడైతే కృష్ణుని ద్వారకకి తీసుకువెళ్ళిపోయారో, మధురకు తీసుకెళ్ళిపోతారు, తర్వాత అక్కడి నుంచి ఆయన ద్వారకి వెళ్ళిపోతారు కదా, అప్పుడు అనుకునే వాళ్ళంట, ఏమయ్యా బ్రహ్మ ఇలా చేసావు సృష్టి, నీ సృష్టి అసలు ఏమీ బాగోలేదు అని. ఎందుకు అంటే కృష్ణుడు మమ్మల్ని వదిలిపెట్టి వెళ్ళిపోయాడు. ఇది నిజమైన అనన్యమైన భక్తి అంటే. వాళ్ళు ఆఖరికి కళ్ళు ఆర్పడం కూడా మానేశారంట. ఎప్పుడైతే కృష్ణుడికి ఎలా వస్తారేమో మళ్ళీ వెళ్ళిపోతారేమో, కాబట్టి మనం కళ్ళు ఆర్పితే ఆ యొక్క మనం చూడడము మిస్ అయిపోతామేమో అని. కాబట్టి కళ్ళు కూడా మూయకుండా వాళ్ళు ఆ యొక్క కృష్ణుడి కోసం ఎదురు చూస్తూ ఉంటారనమాట. ఆఖరికి ఆ విరహ బాధను కూడా వాళ్ళు ఎంజాయ్ చేసేవాళ్ళంట. తెలుసా ఎందుకు అంటే వాళ్ళు ఆలోచిస్తూ ఉన్నారు, అప్పుడు కూడా భగవంతుడి గురించి ఆలోచిస్తూ ఉన్నారు. అంటే ఆ విరహం మనం ఎవరి గురించి వెయిట్ చేస్తున్నాం అనుకోండి, సపోజ్ వాళ్ళు వచ్చి మనల్ని పికప్ చేసుకోవాలి, మనం ఇంకా వస్తున్నారని ఇలాగే చూస్తూ ఉంటాం అనమాట. అంటే మనం ఎవరి గురించి ఆలోచిస్తున్నాము, ఆ వచ్చే వాళ్ళ కోసం. అలాగే వీళ్ళు కూడా ఎవరి గురించి ఆలోచిస్తున్నారు, భగవంతుడి కోసం అనమాట. కాబట్టి అట్లా ఉంటుంది నిజమైన అనన్యమైన భక్తిలో ఉండేవాళ్ళు. కాబట్టి అంత స్టేజ్లోకి రావడం మనకు కష్టం. అందుకని మనకి ఇంకా ఈజీగా ఉండేది భగవంతుడు ఇంకొకటి చెప్తున్నారు. అదేంటి అంటే సాధనా భక్తి అనమాట. అథ చిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాసయోగేన తతో మామిచ్ఛాప్తుం ధనంజయ. ఓ ధనంజయ, సారీ, హరే కృష్ణ. మాతాజీ చదవండి. ఎవరు? కళ్యాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. భగవద్గీత యథాతథము అత ద్వాదశోధ్యాయము భక్తి యోగము. అత చిత్తం సమాదాతుం నా శక్నోషి మయి స్థిరం అభ్యాసయోగేన తతో మామిచ్ఛాప్తుం ధనంజయ. హరే కృష్ణ ఓకే, ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు. ఓ అర్జున, ఓ ధనంజయ, నీ మనస్సును విచలనం లేకుండా నా మీద స్థిరపరచలేకపోతే, అంటే ఇందాక చెప్పారు కదా అనన్యమైన భక్తి, మయ్యావేశిత చేతసాం, ఇట్లా చెప్పారు కదా. కాబట్టి నువ్వు ఎప్పుడు కూడా, అంటే ఎల్లప్పుడూ కూడా నీ మనస్సును నా విచలనం లేకుండా నా మీద స్థిరపరచలేకపోతే, అప్పుడు నీవు భక్తి యోగ నియమాలను అనుసరించు. ఈ విధంగా నన్ను పొందే కోరికను పెంచుకోవచ్చు. అంటే ఈ స్టేజ్ నుంచి ఆ స్టేజ్కి వెళ్ళొచ్చు అని. అంటే నీ మనసును కృష్ణుని అందే, అంటే భగవంతుని అందే లగ్నం చెయ్యి. అలా లగ్నం చేయడానికి ప్రయత్నం చెయ్యి. నీ మనసుని స్థిరంగా నా యందు గనక లగ్నం చేయుటకి నువ్వు దానికి అర్హత లేదు, అంటే అంత సమర్థుడు కాలేకపోతున్నావు, ఏదో ఒక విచలనం అనేది జరుగుతుంది. కాబట్టి నువ్వు అంత పూర్తిగా అనన్యంగా ఉండలేకపోతున్నావు. కాబట్టి అప్పుడు ఏం చేయమంటున్నారు, అభ్యాస యోగము. తద్వారా మనసుని స్థిరపరచుటకి యత్నం చేయొచ్చు అభ్యాసం చేయడం ద్వారా. దీన్ని ఏమంటారంటే సాధన భక్తి. అనగా మనం ఇంద్రియార్థాల నుండి మనస్సుని మాటి మాటికి మరలించి దేవాది దేవునిపై సంలగ్నం చేయడానికి ప్రయత్నం చేస్తూ ఉంటాం అన్నమాట. ఫలితం ఏమవుతుంది,
నన్ను పొందే కోరికను నువ్వు వృద్ధి చేసుకోవచ్చు అని చెప్తున్నారు అనమాట. అంటే మనకి సాధనా భక్తి అంటే మనకి ప్రామాణిక ఆచార్యులు ఆల్రెడీ చెప్తున్నారనమాట. కొన్ని నియమాలు అనేవి ఉంటాయి, వాటిని ఆచరిస్తూ మనము ఎల్లప్పుడూ కూడా భగవంతుని యొక్క నామాన్ని జపిస్తూ ఉండాలి. భగవంతుని యొక్క ఆరాధనలో, భగవంతుని యొక్క అర్చించే కార్యక్రమాల్లో నిమగ్నం అవుతూ ఉండడము, భగవంతునికి అంటే ఈ యొక్క ఉంటాయి కదా కొన్ని చేసే అర్చనలు, వాటిల్లో పాల్గొంటూ ఉండడము, ఇవన్నీ కూడా చేస్తూ ఉండడం అనమాట. దానివల్ల ఏంటంటే మనకి భగవంతుని పొందే కోరికను మనం ఇంకొంచెం వృద్ధి చేసుకుంటాం అనమాట. మనసుని స్థిరపరచగలడానికి ఇది ఉపయోగపడుతుంది అనమాట. ఎందుకంటే ఉదయాన్నే లేస్తాము, అంటే మందిరంలో ఉంటే మందిరంలో అటెండ్ అవుతాము, లేకపోతే మంగళహారతికి అనేది ఆన్లైన్లో కూడా అటెండ్ అవ్వచ్చు, జపం చేయొచ్చు. ఇలా అంటే మెల్లమెల్లగా స్టెప్ బై స్టెప్ మనం సాధన చేస్తూ అనన్యమైన భక్తిలోకి వెళ్ళడానికి ఆస్కారం అనేది ఉంటుందన్నమాట. ఓకే, ఇక్కడితో మనము ఈరోజు విరామం తీసుకుందాము. టైం కూడా చాలా అయింది, మిగిలింది రేపు చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. अनंत कोटि वैष्णव वृंद की जय. नवाचार्य श्री हरदास ठाकुर की जय. पतित पावन श्री प्रपाद की जय. श्रीमद् भगवद गीता भागवत ग्रंथाल की जय. माताजी प्रभु అందరికీ ధన్యవాదాలు అటెండ్ అయినందుకు.